اسلام عليكمبسم الله الرحمن الرهيم إيمال مفصل منت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشجه من الله تعالى والبعث بعد الموت ইমানি মুফাসলের অর্থ আমি ইমান আনিলাম আল্লাহ তালার উপর তার ফেস্তগণের উপর তার কিতাব সমূহের উপর তার রসুলগণের উপর পেয়া দিনের উপর তার দেওয়া দিগাল ভালো মন্দের উপর মৃত্যুর পর পুনরায় জীবিত হবার উপর